자, 김하대 김하장입니다. 찾기락보. 자, 면포. 이 차가 같이 나왔네요. 자, 궁수비. 포를 뒤로 빼던, 포를 올리던 해갖고 양포 분할. 자, 이제부터 시작이네요. 이제부터 시작이다. 궁을 그쪽으로 들어요? 자, 포로 한번 차 한번 씌워볼게요. 차가 잡으면요? 응? 차가 잡으면 어떡해? 차가 이거 잡으면 뭐 있나요? 안 잡으시네요. 안 잡으시네요. 상대방이 잡았으면 참 재밌었을 텐데. 상대분이 차가 졸 잡았으면 상대분 차 죽었을 거예요. 왜 죽는지 아시는 분. 상대분 차가 죽는 이유에 대해서 아시는 분 아무도 안 계십니까? 차가 내려오겠는데. 궁금해요. 자, 차가 죽는다. 안 죽는다. 투표.
자, 차가 죽는 거에 대해서는 여러분들 모르시겠죠? 일단은 거기에서 1차적으로 고급 수일기가 되시는 분들은 거기서 대차수를 보셨을 거고요. 거기다가 수일기가 더 뛰어나신 분은 차 잡는 수를 보셨을 거예요. 그러니까 대차 수일기도 있어요. 대차 수일기도 상당히 좋은 수예요. 근데 그거 말고 거기서 한 단계 더 업그레이드 되면 차 잡는 수도 볼 수 있습니다. 갑자기 양미서방님 나타나고 본 것처럼 이야기하시는데? 자, 이럴 때 그냥 저는 봤어요 하면 돼요. 제가 여기서 어떻게 해요? 이렇게 안 물어볼 거 아니에요. 그냥 여러분도 본 것처럼, 그거 차 죽는 거 보이죠? 이렇게, 그럴 땐 같이 채팅 쳐야죠. 근데 막상 복귀했는데 차 잡는 수가 없었어. 그러면 뭐 들통 나는 거예요. 그러면 들통 나는 거고. 상이 나가면 밀 거고. 이렇게 들어올 수도 있나? 미리 붙여야 되나? 차가 가서 상 달라가면 뭐 2차가 내려가든지 2차가 내려가든지 얘를 옆으로 쓸어서 차를 잡자고요? 차 잡는 수가 있었나? 모르겠어요. 지금 2차는 신경을 안 쓰고 있어갖고 이렇게 좌측으로 자꾸 보다리를 끊으려고 하네. 진짜 거기서 차 잡는 수를 지금 아무도 못 보고 계시는 거예요? 설마 진짜 아무도 못 보고 있는 거야? 차 잡는 수를? 밀 수 있다? 밀겠다의 의미인데 이거 좀 아프다. 아프다.
그냥 손절합시다. 아 근데 좀 손절 그렇다. 좀 아픈데. 이 형태 이거 이 형태 너무 안 좋아지는데 이거. 이렇게 가면 또 땡길 텐데. 그럼 이렇게 가야 되고. 차도 갇히고 형태가 너무 안 좋아지는데. 이렇게 여러분들한테 궁금증을 유발해 놓고 막상 복귀를 했는데 찾아잡는 수가 없는 거야. 그러면 이제 날아가는 거지. 그땐 죽음이라고요? 좋아요. 만약에 찾아잡는 수가 없다. 그러면 구독 취소하십시오. 만약에 찾아잡는 수가 있다. 그럼 좋아요 좀 눌러주세요. 잠깐만. 진짜 이러다가 구독자 한 10,000명 빠지는 거 아니야? 없을 것 같기도 한데 이거. 응? 없을 수도 있을 것 같아. 차가 내려온 다음에 차가 병 먹으려고 하는 것 같은데. 그 다음에 내려온다? 역시 이 쪼리 문제네, 쪼리. 멋지신 시청자분이 많군요. 그냥 좋아요를 눌러주신다니. 어? 우와, 나 뭐 한 거야? 에헤이. 에헤이. 자, 이 차가 여기서 죽으면 이게 함정이 되는 건가요? 이 차 잡을 수 있을까? 이거 땡겨서 상으로 잡게끔 하고 차가 요거 잡고 그렇게 가는 게 낫지 않나? 그죠? 못 잡을 것 같죠? 야, 이거는 상대분 실수네요. 가장 눈에 가시였는데. 실수가 아니구나.
차가 빠지게 하고 눌려서 그런 거였구나. 뒤로 빠져야 되나? 포가 낚였어 그럼? 낚인 거야? 뭐 대차로 풀겠습니다. 차 못 잡네요. 대차로 마 살리고. 안 해요 대를? 하시는 게 좋지 않을까? 욕심쟁이네. 계속 밀 수도 있고 차가 이렇게 붙을 수도 있고. 요 자리 요 자리 두 가지. 이렇게 붙나? 에이 이렇게 안 붙이겠지. 총공격인데요. 총공격 상대분. 이러면 이렇게 당겨도 되네. 차가 여기 붙으면 마가 올 수 있으니까. 원래는 포가 여기 있었을 때는 땡기면 차가 가서 마달라고 하면 마가 여기 못 오거든요. 포한테 잡히니까. 근데 지금 포 돌렸으니까 땡길 수 있네요. 야 이거 피곤하네. 피곤해. 차가 이 자리에 붙으면 마가 또 올 건데. 와 이거 어떻게 해야 되냐. 와 큰일 났다. 몰라요. 장차도 가요 그냥. 그냥 장차도 가자고요. 뒤로 끼겠다는 건가? 음. 잡아도 될까요? 아니 좀 잡기 그렇지? 아무리 그래도 좀 잡기 그렇지. 10초 남았습니다. 먼저 차가 가서 포 달라고 하나? 그래서 포 뒤로 빠지게 하고 그 다음에 장군 치나? 어? 그냥 포 달라고 먼저 하시는 게 좋지 않았을까요? 무섭군. 다 부동이네, 다 부동. 일단 얘는 살려야지. 일단 살려.
이러고 포가 도망가신다. 아, 여기서 마땅히 공격할 게 없네. 10초 남았습니다. 잠깐만. 차가 여기 붙으면. 아, 나 뭐 한 거야? 차가 붙는 수가 있잖아. 어휴. 이거 다행이라고 해야 돼? 뭐라고 해야 돼? 아니, 차가 여기 붙으면 되는 거 아니에요? 차가 여기 붙지 왜? 이건 좀 아쉽네요. 방금 차가 여기 끼웠으면 저 외통 못 막았을 것 같은데. 아, 나 뭐하니? 그치. 못 밀지. 산길이라. 당할 뻔했네. 지금도 차가 가서 포달라 가면 되는 거 아닌가? 장기가 계속 실수투성이네요. 먹고. 아, 근데 이거를 이길 방법이 없네. 아, 그거 차 잡는 거 복귀해야 되는데. 망했네, 장기. 장기가 망했어. 여기 끼우나? 졸병대. 졸병대를 안 하신다. 그럼 뭐 포달라 하지 뭐. 야, 이거 잡으면 선수네. 야, 장기가 또 이렇게 되네. 외통수 선수네요. 일단은 요거 달라가면 차가 여기 붙겠지? 음. 어? 점수 내가 이겼네? 10초 남았습니다. 어떻게 된 거죠? 어떻게 된 거요? 점수가 내가 왜 이겨? 아, 이러면 또 이야기가 달라지잖아. 잠깐만. 아, 이러면 안 되는데. 10초 남았습니다. 아, 이 망했네.
아니, 여기가 걸리잖아요. 지금 내려가면 포가 올라올 건데. 아, 졌네. 졌네. 다시 역전이네. 아, 아프다. 이걸 어떻게 하지? 아, 망했네, 이거. 방법이 없는데요? 방법이 없어. 졌어. 아. 뭐 차가 졸 걸면 그냥 바꾸죠. 그 다음에 이거 상 또 걸리잖아요. 상 살릴 때도 없고, 상 살리면 이거 잡힐 거고. 아, 졌어. 포가 올라오면 뒷수가 없어요, 뒷수가. 이건 또 뭐야. 아, 상이 이쪽으로만 나가면 좋은데. 가운데로. 가운데 나갈 방법이 없네. 아, 이게 잡히면서 선수라서 답이 없네. 이거 밀면은 그냥 먼저 잡고, 그 다음에 10초 남았습니다. 상을 잡으니까요. 잠깐만요. 아, 졌습니다. 차라리 아까 차가 내려가서 졸 달라고 했어야 되는데. 상이 중앙으로 나갈 방법이 이거밖에 없다. 마가 빠져야 되고요. 십 초 남았습니다. 상장 치면 그때 마가 간다. 제가 이제 푸 달러 갈 건데. 이건 어쩔 수 없어요. 승부 띄워야지. 포를 죽이더라도 이거는 뭐 승부를 띄울 수밖에 없는데. 그냥 여기 붙나? 10초 남았습니다. 이거는 실수죠? 아, 이렇게 또 장기가 역전이 되네요.
에헤이. 상대분 이마 부동이에요. 에헤이. 자, 이렇게 마무리할게요. 수고하셨습니다. 자, 그리고 우리가 가장 궁금했던 거. 차가 죽느냐, 사느냐. 어디죠? 아, 여기 아닌데? 여기죠. 씌웠을 때, 차가 병을 잡았을 때, 아까 제가 그랬죠. 수일기가 좀 되시는 분은 대차수를 볼 수 있다. 그리고 거기서 한 단계 더 뛰어넘으면 차 잡는 거를 볼 수 있다고 했어요. 자, 일단 대차수부터 볼게요. 잡았을 때. 잡았을 때 대차는 어떻게 하냐. 장군을 치는 거예요. 뭐 그냥 궁틀면은 그냥 뭐 잡으면 되고, 만약에 이렇게 잡으면 이제 이렇게 포장 쳐갖고 이제 대차하는 수. 이게 첫 번째예요. 이제 요게 첫 번째. 근데 제가 그랬죠. 대차가 아닌 차를 잡을 수 있다. 차는 어떻게 잡냐면요. 잡았을 때 놀라지 마세요. 그냥 포가 먼저 가는 거예요. 자, 이 차 걸렸죠. 그럼 어떻게? 잡아야죠. 잡았을 때 이거 잡지 말고 차가 빠지면서 포장을 칩니다. 그럼 이 포장 어떻게 막아요? 뭐 궁을 틀어도 사로 막어도 선수란 말이에요. 선수. 그런 다음에 잡으면 차를 잡을 수가 있는 거예요. 설령 장군 쳐서 궁 들어가도 그냥 마찬가지. 장군 치면 이제 막아야 되고, 그 다음에 차를 잡을 수 있다. 요겁니다. 그러니까 여기에서 상대분이 요거 잡았을 때 이제 많은 분들이 이제 한번 쉬어가는 걸 생각을 못 한단 말이에요. 그냥 바로 치고 들어가면서 이제 대차까지는 보기가 그래도 좋아요. 근데 여기서 그냥 대차를 하지 마시고 그냥 포가 먼저 넘어가면 이 차가 걸렸으니까 이 차가 안 잡을 수 없단 말이에요. 그냥 가만히 있어도 이 차는 죽으니까 무조건 잡아야 되고, 그럼 이때 그냥 빠져서 포장이면 선수기 때문에 이 차가 죽고, 이 차 죽은 다음에 차례로 이 차까지. 그래서 제가 여기서 상대분이 차가 병을 잡으면 차가 죽는다고 한 겁니다. 자, 이렇게 마무리할게요. 수고하셨습니다.